సో గైస్, ప్రెసెంట్ గా ఇప్పుడైతే సరదాగా ఒక ఎక్స్పెరిమెంట్ చేద్దాంలే అని చెప్పేసి వాటర్ పంప్ తీసాను గైస్. వాటర్ పంప్ తీరా చూస్తే బ్యాటరీ కనెక్ట్ చేసి అసలు ఆన్ అవుతలేదు గైస్. స్పార్క్స్ వస్తున్నాయి కానీ మోటార్ తిరగట్లేదు, లోపల మోటార్. సో లెట్స్ రెక్టిఫై దిస్ ప్రాబ్లమ్ గైస్. చూడండి, అసలు స్పార్క్స్ వస్తున్నాయి కానీ గైస్ అసలు మోటార్ తిరగట్లేదు. రెక్టిఫై చేద్దాం దీని ప్రాబ్లం ఏంటో. ఇప్పుడైతే మొత్తం ఇంటర్నల్ పార్ట్స్ మొత్తం తీసి ఏమైందో చూద్దాం. ప్రెసెంట్ ఇప్పుడైతే మోటార్ తీసిన చూడండి. మోటార్ లిటరల్లీ మోటార్ అయితే బాగా రస్ట్ అయిపోయింది గైస్. ఎందుకు నీకు ఏస్ పట్టుకు. ఇప్పుడైతే దాన్ని రిప్లేస్ చేసి కొత్త మోటార్ పెట్టాను గైస్. సేమ్ మోటార్ పెట్టి సోల్డరింగ్ చేసి ఇప్పుడు మొత్తం అసెంబుల్ చేసేద్దాం. అసెంబుల్ చేసాక ఎలా ఉంటుంది గైస్. అసెంబుల్ చేశాక బెటర్ టు టేప్ తో సెక్యూర్ చేసుకోండి. అండ్ వాటర్ పైప్ కూడా పెట్టండి గైస్. పైప్ ఇప్పుడు మొత్తం సెటప్ మొత్తం పెట్టాం గైస్. వైర్స్, ఇన్పుట్ వైర్ అండ్ అవుట్పుట్ వాటర్ పైప్ గైస్. దీంట్లో మగ్లోకి పెట్టుకున్నాం. ఇప్పుడైతే పవర్ సోర్స్ కోసం గైస్ ఇప్పుడు నేను ఒక పవర్ బ్యాంక్ యూస్ చేస్తాను గైస్. లాస్ట్ వీడియో దీని మీద ఒక వీడియో చేశాను గైస్. వీడియో కావాలంటే డిస్క్రిప్షన్ లో పెడతాం. ఇప్పుడైతే పెడతాను గైస్. చూడండి, ఎల్ఈడి లైట్ వెలుగుతుంది గైస్. అండ్ సో వాటర్ కూడా వస్తుంది గైస్. సో సక్సెస్ఫుల్లీ వాటర్ పంప్ అయితే రిపేర్ చేసాం గైస్. చూడండి, వాటర్ అయితే ఫ్రీక్వెంట్ గా వస్తున్నాయి గైస్. వాటర్ అయితే ఎక్కడ ఆగకుండా. లిటర్ అయితే బాగుంది గైస్. వావ్, నైస్. ఒకవేళ మీకు వీడియో నచ్చితే లైక్ చేసుకోండి గైస్. సో లెట్స్ మీట్ ఇన్ నెక్స్ట్